พี่น้อง ข่าวสนั่นดุเดือดในวงการพระพุทธศาสนา ตอนแรกว่ายักยอกทรัพย์จากวัดไป 300 กว่าล้าน ไล่ไปไล่มา 800 กว่าล้าน ป๊าด โพดโพ บักโม บักแตง บักอึ บักโตน ติดการพนันบัคคาร่า ไปปั่นบัคคาร่า พะนะว่านั่นน่ะ โอ้ยเนาะ ซ่างเปลี่ยนเนาะ มันบ่เว้นพระเว้นเจ้าเด้อ ผีพนันนี่พี่น้องเอ๋ย ไล่ไปไล่มาละ 800 กว่าล้าน พะนะว่า โพดโพ บักโม บักแตง ให้ผู้สาวนายหน้ายืมนั่น 40 ล้าน ตอนแรกว่าเป็นนายหน้า เอาไปเอามาว่าเลี้ยงต้อยค่ะ เลี้ยงต้อยค่ะ มีฮอดวิดีโอคอลหากัน มีฮอดวิดีโอตอนอาบน้ำ มีตอนฮอดเช็คโฟน อาตมาใกล้จะเสร็จแล้ว โอ้ยเนาะ ซ่างเปลี่ยนให้พี่น้องเอ๋ย ปานนั้นพระปลัดก็ไปเยี่ยมเด้ ไปเยี่ยมแล้วก็ให้ข่าวนักข่าวว่าให้ความเป็นธรรมกับหลวงพ่อเจ้าอาวาสแน่ เพิ่นบ่ทันสิกแบบสมบูรณ์เทื่อเด้ เพราะว่าเพิ่นท่องบทสวดบ่ครบบ่ตรงตามพุทธบัญญัติ พะนะว่า ตอนนี้ยังไม่สิกนะ เพราะว่าท่องบทสวดยังไม่ครบ พะนะว่า ให้ความเป็นธรรมกับเพิ่นแน่ เจ้าก็งัดหลักฐานมา หลวงพ่อปลัดเอ๋ย แต่หลักฐานทางตำรวจนั่นมีบอกว่า หลวงพ่อโอนเงินจากเงินวัดไปเข้าบัญชีเจ้าของหลักร้อยล้าน แล้วบัดนี้นี่ก็ผ่านบัญชีของนายหน้าผู้นั้นล่ะ นายหน้าผู้นั้นก็ที่หลวงพ่อเลี้ยงต้อยไว้นั่นล่ะ เพิ่นมีวิดีโอคอลอะไรทำไม เจ้าก็งัดหลักฐานมา คันว่าเพิ่นบ่ผิด เขาเจ้าก็สิให้ความเป็นธรรมบ่ดอก บ่ทันได้สิกแบบสมบูรณ์ พะนะว่า แต่หลายคอมเมนต์ก็บอกว่า โอ้ย แม่นบ่สมบูรณ์ ท่องสิกบ่สมบูรณ์ ก็ต้องปาราชิกแล้ว ผิดศีลข้ออทินนาทานานี่นะ ขโมยทรัพย์ตั้งแต่ห้ามาศกขึ้นไป ขาดจากการเป็นพระต้องปาราชิก พี่น้องเอ๋ย ขโมยทรัพย์ตั้งแต่ห้ามาศกขึ้นไป เฮ็ดให้ทรัพย์ผู้อื่นเคลื่อนจากที่เดิม จากที่หนึ่งไปอยู่ที่หนึ่ง โดยมีใจประสงค์ว่าจะเอาน่ะ เขาเอิ้นว่าขโมย แต่ห้ามาศกขึ้นไป ห้ามาศกเขาเจ้าไล่ประมาณว่าบ่จักบาทเด้ อันนี้ประมาณ 800 กว่าล้านพุ้น โอ้ย มันโคตรกว่าปาราชิกแล้วอีพ่อข้อยเอ๋ย บ่หาแต่ท่องบทสวดบทสิกดอก มันขาดจากความเป็นพระโดยปริยายเลย คันแม่นผิดศีลอทินนานั่นน่ะ คันหลวงพ่อปลัดมีหลักฐานก็งัดออกมาเด้อ ว่าเจ้าซุมเจ้าบริสุทธิ์จั่งใดก็งัดออกมา พี่น้องเอ๋ย ตอนแรกหลวงพ่อเจ้าอาวาสก็ไปอยากไปแสดงความบริสุทธิ์นั่นล่ะ ถืกเขาสอบสวนไป 8 ชั่วโมง สอบปากคำไป 8 ชั่วโมง ก็เลยสิก บัดนี้เนี่ย หลวงพ่อปลัดได้ว่าสิก เพราะว่าถืกบีบบังคับ พะนะว่านั่นน่ะ ท่องบทสวดบทสิกบ่ครบเทื่อเด้อ ว่าซั่นว่าน่ะ ซุมเจ้าก็ไปหาหลักฐานมา ไปหาหลักฐานมา และไปหาหลักฐานมา ตำรวจเขาเจ้าแฝงไปอยู่ต้อง 8 เดือนพุ้นเด้ โอ้ยเนาะ เป็นข่าวดังทั้งวงการศาสนา อาจารย์เบียร์คนตื่นธรรมบอกว่าถึงคราวล้างบางกับบรรดาเจ้าอาวาสทั้งหลายที่อมเงินวัดแล้ว พะนะว่า แสดงว่าบ่มีแต่หลวงพ่อผู้นี้ พี่น้องเอ๋ย อาจารย์สมภพ วัดเพิ่นเงินหลายโพด ซุมื้อนี้วัดเงินหลายหลาย พี่น้องเอ๋ย เว้าพื้นการบริจาคเงินให้วัด บริจาคเงินให้พระนี่ก็เป็นข้อถกเถียงกัน บางคนก็ว่าเหมาะสม บางคนก็ว่าเหมาะสม บางคนก็ว่าบ่เหมาะสม ก็บริจาคให้เพิ่น เพิ่นสิใช้ เพิ่นสิจ่ายอิหยัง สมัยซุมื้อนี้มันบ่คือสมัยพุทธกาลเด้ ไปอะไรทำไมก็เป็นเงินเบิด พะนะว่านั่นน่ะ เถียงกันพี่น้องเอ๋ย แต่อาจารย์สมภพบอกว่าเคยมีบันทึกในพระไตรปิฎก ข้อยก็บ่ฮู้คือกันเด้อ ข้อยฟังเทศน์มา เพิ่นบอกว่าศาสนาจะเริ่มเสื่อม สังเกตอย่างหนึ่งคือ การทำทานจะเยอะขึ้น คนสิแข่งกันเฮ็ดทาน แข่งกันทานเอาหน้าเอาตา เอาเงินซื้อบุญ การทำทานจะเยอะขึ้น การรักษาศีลจะน้อยลง การภาวนาจะน้อยลง นั่นล่ะคือยุคศาสนาจะเริ่มเสื่อม ลองสำรวจดู เฮามักเฮ็ดทานบ่ เฮามักเอาเงินซื้อบุญบ่ แล้วเฮามักรักษาศีลบ่ ถ้าเฮามักเฮ็ดทาน เฮามักรักษาศีล เฮามักภาวนา แสดงว่าจิตใจเฮาบ่เสื่อมเทื่อ แต่เฮามักเฮ็ดทานอย่างเดียว เอาเงินซื้อบุญอย่างเดียว แต่ว่าศีลบ่สนใจเลย กินเหล้าเมายา ผิดข้อนั้นข้อนี้ นั่งสมาธิบ่เคยจักเทื่อ แสดงว่าจิตใจเราเริ่มเสื่อม เราเอาเงินซื้อบุญอย่างเดียว ลองพิจารณาตัวเองดูพี่น้องเอ๋ย บวชนี่ก็ได้ทั้งสองอย่างเด้อ ได้ทั้งบุญได้ทั้งบาป เจ้าเฮ็ดดีหลายก็ได้บุญสุดยอดหลายกว่าหมู่เป็น 10 เท่า เจ้าเฮ็ดบาปหลายก็ได้กรรมหลายกว่าหมู่ ตกหม้อนรกต่ำกว่าหมู่เป็น 10 เท่า อาชีพนักบวชเป็นอาชีพที่เป็นได้ยากที่สุด อันนี้คือคำเว้าของหลวงตามหาบัว บ่แม่นว่าสักแต่ว่าโกนหัวห่มผ้าเหลืองแล้วก็เอิ้นว่าพระเด้ ซุมเจ้าต้องปฏิบัติให้ได้ พระบางองค์นะ บางองค์ เน้นว่าบางองค์ บวชเข้าไปบ่เคยอ่านเลยศีล 227 ข้อมีหยังแน่ ซุมเฮาเจ้าข่อยบังคับให้แต่ลูกบวชตามประเพณี บางประเพณี ถามเขาแน่ เขาพร้อมหรือยัง ถ้าเขาบ่พร้อม เขาบวชไปนั่น เขาเฮ็ดบ่ถูก มันมีสิทธิ์ได้บาปเด้ เจ้าซุกลูกลงหม้อนรกเด้ ให้เขาฝึกอ่านดีๆ ก่อน บ่แม่นอ่านตั้งแต่ขานนาคเด้ อ่านศีล 227 ข้อ ข่อยไปบวชนี่ หลวงพ่อเพิ่นเอาศีล 227 ข้อให้อ่านนำเด้ ปฏิบัติอันใดถูก ปฏิบัติอันใดบ่ถูก สมัยซุมื้อนี้ โอ้ย บวชไปไม่เคยอ่านเลยว่าศีล 227 ข้อมีอะไร ต้องเน้นว่าพระบางคนนะ เอาละ เว้าหลายขี้กากสิกินหัว แสงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ